বইন তো নাই। বাপ আছিল দে জিয়লত। 17 বছর জিয়লত আছিল। দিন যতই যাচ্ছে, সামাজিক অবক্ষয় যেন দিন দিন বৃদ্ধি পাচ্ছে এবং মানবিক মূল্যবোধ কেন জানি হারিয়ে যাচ্ছে। পারিবারিক অশান্তি, ভাই ভাই দ্বন্দ্ব, এ যেন মধ্যযুগের সময়ে আমরা আবার ফিরে যাচ্ছি। চকরিয়া উপজেলার উত্তর হারবাং 9 নম্বর ওয়ার্ডের কুরবানিয়াগুন এলাকায় পৈতৃক সম্পত্তি ভাগাভাগিকে কেন্দ্র করে ছোট ভাই জহিরুল ইসলাম বড় ভাই জিয়াউদ্দিনকে পিটিয়ে গুরুতর জখম করার অভিযোগ উঠেছে। জিয়াউদ্দিন ওই এলাকার আলতাফ হোসেনের পুত্র বলে জানা গেছে। মঙ্গলবার 31 ডিসেম্বর বেলা 2টার দিকে চকরিয়া উপজেলা কোর্টের সামনে এমন নৃশংস ঘটনা ঘটে। এ সময় পথচারীরা উদ্ধার করে জিয়াউদ্দিনকে উপজেলা স্বাস্থ্য কমপ্লেক্সে নিয়ে আসলে তার স্ত্রীসহ অভিযোগ করে বলেন, আঁর এক্কান এস্টাম্পর মামলা আছে। আঁই ইয়ান নিজে, ইয়ানর তদন্ত গিয়াল্লাই আইস্যি দে। আঁত্তু দুয়া এস্টাম্প লইয়ে ইতারা বাড়িত্তু নুয়ারাই দিবাল্লাই বাজি। বাড়িত্তু নুয়ারাই দিবাল্লাই। আঁর বউরও মারি কিছু ন রাখে দিল্লা। আঁরেও মারি কিছু ন রাখে। আঁর নাম মোহাম্মদ জিয়াউদ্দিন। আঁর বাড়ি উত্তর হারবাং 9 নম্বর ওয়ার্ড কুরবানিয়াগুনা। বিষয় কি? বিষয় অইলদে, ইবা অইলদে আঁর ছোডো ভাই। ইতারে আঁই ফালি তুলি বড় গইর্গি। আজি ইতার হতে হতে শুধু মাইর হাত আছি। ইতে আঁরে ভিটাত্তু দুঁরাই দিবাল্লা উরে গুছে বল লইয়েরে আঁরে ফতি জাগায় জাগায় মারের দে বাজি। ফতি জাগায় জাগায় মারের। আঁই বাজি অনরাত্তু এক্কান সাহায্য চাই। ইতার নাম বাজি মোহাম্মদ জহিরুল ইসলাম। ইতার নামে বাজি আঁই বউত অভিযোগ গইর্গি। ইয়ার ফরে মামলাও গইর্গি বাজি দুইয়ান তিন্নান। ও বাজি, এহন এক্কান সুস্থ বিচার ন ফাইর। ও ভাই, অনরার হাছে এক্কান সুস্থ বিচার ফাইর। আহত হজন অইয়ে? আঁই একজন বাজি, আঁই বড়, আঁই বয়স্ক, আঁই বাজি অ্যাক্সিডেন্ট মানুষ। আর এই সুযোগ সুযোগে যা বাজি বুঝিয়েরে মাইরগে দে বাজি। আর বাজি ইড্ডি মাইরগে দে বাজি, ইড্ডি এরে ওই বাজি কোর্টর সামনে দিয়ে বাজি আঁই নামাজ ফড়িয়েরে, বাইর অইয়েরে, আঁই ইতে আছে দে ন জানি, এন্দলে আঁই ন যাইতাম, আঁর বাড়ি ঘরত তো ন থাকি বাজি ইতার ডরে। আঁই নামাজ ফড়ি ওই 1টা40-42 মিনিট অইবো দে এই টাইমত ন যাই, যেদ্দি এই টাইমত ইতা দাম দাম ইট মারি বাজি ফালাই দিয়ে বাবা। আঁর এই অবস্থা, আঁর মানি ব্যাগ সহ, টিয়া সহ লই গিয়ে বাজি। আঁত্তু টিয়া বেশি নয়, মাত্র 12,000 হত টিয়া মতো থাইবো, আঁই আইস্যি দে এস্টাম্পর গিয়ে নল্লাই। থানা জিডি গইজ্জো না? আঁই বাজি জিডি আইজো ন গরি বাজি, আঁরে এক্কান সাহায্য যেভাবে গরা ফরে, এভাবে বাজি, আঁরে এক্কান সহযোগিতা গরো, আল্লাহর ওয়াস্তে বাজি। আরো আছে, আরো, আর এক বড়িওয়ালা জেনে তুলে বেলাই মারিয়েরে 1-2 মাসর আগে। মানে ক্ষয়ক্ষতি হড়ি আর গইজ্জে? ক্ষয়ক্ষতি আছে, আছে বাজি, এর বেগিন আছে।